เวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ โยมตังหลาย อาตมาภาพต้องขออภัยในบางครั้งเนี่ย เวลาว่าสูตรมนต์ก็ดี สาธยายมนต์ก็ดี อาจจะสะดุดในบางตี้เป๋นบางครั้ง ก็ต้องขออภัยตวย แต่บางเตื้อนั้น มันก็เกี่ยวกับเหตุก๋ารณ์เล็กๆ น้อยๆ ตี้เกิดขึ้น เช่นว่า ของก็ดี หยังก็ดีตี้ใก้ตั๋วนั้นน่ะ ว่าจะเอามาอู้มาจ๋า แต่ว่าลืมไปนะ กึ๊ดในใจ๋ว่าลืมไป นั่งสาธยายมนต์ไปก็เลยไปสะดุดนะ ถ้าจะอู้ต๋ามภาษาคือขาดสติไปบางครั้งนะ หรือว่าขี้หลงขี้ลืมก็ได้ เอาละ โยมตังหลาย ต่อไปกล่าวกำปู๋จาพระรัตนตรัย ตั้งอกตั้งใจ๋เน่อ ตั้งใจ๋ ตั้งใจ๋ อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงตุ๊กข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สะโท ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สะโท ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สะโท ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโตหัง ภะกินี อะริยะยะ ชาติยะ ชาโต นะ ภิชานามิ สัญจิจจะ ปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหนตุ โสตถิ ขัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขโพชฌังคา สัตเต เต สะปะทักขิณา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายา นิพพานายา จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหนตุ สัพพทา เอกัสมิง สมะเยนะ โถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะเย เตจะตัง อะภินันทิตวา โรคามุจฉิงสุตังคะเน เอเตนะสัจจวัชเชนะ โสตถิเตโหตุสัพพทา เอกทาธัมมราชาปิ เกลัญเยนะปิปิริโต จุนทะเถเรนะทัญเยวะ พนาเปตวานะสาทะรัง สัมโมทิตวาจะอาพาธา ตัมหาวุฒาสิฐานะโส เอเตนะสัจจวัชเชนะ โสตถิเตโหตุสัพพทา ปะหินาเตจะอาพาธา ติณณันนัมปิมะเหสินัง มัคคาอัตตกิเลสาวะ ปัตตานุปติธัมมะตัง เอเตนะสัจจวัชเชนะ โสตถิเตโหตุสัพพทา สักกัตวาพุทธรัตนัง โอสถังอุตตมังวรัง หิตังเทวมนุสสานัง พุทธเตเชนะ โสตถินา นัสสันตุปัททวา สัพเพ ทุกขา วุปัสสะเมนตุเต สักกัตวาธัมมรัตนัง โอสถังอุตตมังวรัง ปริลาหูปัสสมนัง ธัมมเตเชนะ โสตถินา นัสสันตุปัททวา สัพเพ พยา วุปัสสะเมนตุเต สักกัตวาสังฆรัตนัง โอสถังอุตตมังวรัง หิตังเทวมนุสสานัง เตเชนะ โสตถินา นัสสันตุปัททวา สัพเพ โรคา วุปัสสะเมนตุเต ภวตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุเต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ อาตมาภาพได้สาธยายมนต์อันศักดิ์สิทธิ์ โดยจิตอันตั้งมั่น ก็ขออำนวยอวยปอน เอื้อแก่บรรดาญาติโยม ต้านพุทธศาสนิกชน ตึงญิงตึงจาย ตึงหนุ่มตึงกำ ตึงเฒ่าแก่ชรา ตี้นั่งก็ดี นอนก็ดี ก่ำลังทำก๋านทำงานอยู่ก็ดี ขอหื้อญาติโยมทุกคนมีความสุขก๋ายสบายใจ๋ ขออยู่ปราศจากซึ่งเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เมื่อหลับเมื่อตื่น เมื่อยืนเมื่อเตียว เคราะห์เหลียวซ้ายแลขวา อย่าได้มาถูกต้องก๋ายาแห่งบรรดาญาติโยมทุกท่านทุกคน นับตั้งแต่โอกาสนี้ไป ขอต้านตังหลายจุ่งประกอบไปด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม มีสติปัญญาอันล้ำเลิศบังเกิดแก่ทุกคน หื้อจ๋ำเริญในกิจก๋านงาน บ่ว่าก๋านค้า ก๋านขาย ก๋านอิมา ทำก๋านอะหยังก็ต๋าม ก็หื้อสำเร็จผล และหื้อจ๋ำเริญไปด้วยต๋ำแหน่งหน้าตี้ยิ่งยิ่งขึ้นไป อายุ วรรณะ สุขะ พละ ปอนอันล้ำเลิศอันประเสริฐนั้น จุ่งบังเกิดมีแก่ญาติแก่โยม ทุกท่านทุกคน ขอเจริญพร อนุโมทนาต่อคุณอนุกูล คุณสุดารัตน์ คันธิยะ ตลอดลูกเต้าญาติพี่น้อง บ้านวากายอน อำเภอแม่วาง ขอบใจ๋ต่อนายบุญธรรม นางกัญญา มาริกา พร้อมด้วยครอบครัว และลืมบ่ได้ ต้องขออนุโมทนาสาธุเป๋นอย่างมาก ต่อคุณแม่คำมา มาริกา ลูกเต้าหลานเหลนญาติพี่น้องทุกคนตี้นำขันหลวงไปตานวันนั้น ได้ถวายวัตถุปัจจัยไทยธรรมหลายกองบุญ ขอพละบุญกุศลเหล่านี้จงปกป้องคุ้มครองรักษา คุณโยมตังหลายตี้กล่าวนำมา หื้ออยู่เย็นเป๋นสุข มีอายุมั่นยืนยาว กึ๊ดอันใดสมปรารถนาจุเยี่ยงจุประก๋านเน่อ เจริญพร กรมอุตุ กรมอุตุบอกไว้อยู่ว่า ระวัง ระวัง เรื่องฟ้า เรื่องฝน เรื่องพายุ นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบัน น้องตองก็นึกว่ามีฟ้ามีฝนลงมาละเอะ เออ ยังลงมาสุยสุยสุย ในต๋อนบ่าย ต๋อนเย็นก็ยังมีฝนลงมาอยู่ แล้วก็ตางตำบลบ้านปง อำเภอหางดงปู๊น ตางไปตางสะเมิง ตุ๊เจ้าลงมาหอมผ้าป่า ตี้จะเอาไปตอด ณ ตี้โรงพยาบาลสงฆ์เจียงใหม่ วันตี้ 1 เวลาบ่าย 3 โมง ถามตุ๊เจ้าว่าฝนมีก่อ เขาห้ำฝนมาหลวงป้อ เออ ฝนตก ได้สักกำ ตุ๊เจ้าวัดประสาทธรรมมาก็ถามว่า ฝนตกก่อ ตกก่ะครับ นี่ก็ยังบ่เอื้อนเตื้อ ก็แสดงว่าฝนยังลงอยู่ ก็น่าเป๋นห่วงอยู่กับน้ำกับหนอง เฮาก็มีความต้องก๋าน เพราะน้ำมีคุณนัก แต่ก็โต้ษบ่หันเหมือนกั๋น อะหยังตี้ได้รับผลประโยชน์ มีคุณต่อเฮา อันนั้นก็ต้องระวัง โต้ษมันก็ยังมี เหมือนกับมีดนะโยมเนาะ เฮาได้ตัดอันนั้น ผ่าไม้กา ลาบจิ๊นกา ถ้ามีมัน เฮาก็ตัดอะหยังก็บ่ได้ ผ่าไม้ก็บ่ได้ ลาบจิ๊นก็บ่ได้ เออ บางเตื้อ เฮานะฝนมันแต๊ๆ จะหื้อมันคม บางครั้งก๋ำปะแลดปาดนิ้วมือเนี่ย บางทีก็กกใส่นิ้วมือตั๋วเก่า เนี่ย บุญคุณมันนัก คุณมันนัก จ้องใจ๊มันนัก แต่โต้ษก็ยังมี เพราะเฮาประมาทขาดสติ ฉะนั้นศรัทธาสาธุชนญาติโยม ตะวานี้กิ๋นข้าวงายแล้ว ก็บ่ได้ไปไหนเว้ย อยู่วัดวันยังค่ำ เพราะว่าเมื่อตอนว่าเมื่อแลงน่ะ ได้ไปไหน บ่ได้มีกิจไปตี้ไหนสักตี้นะ อยู่วัด แลงมาก็ออกก๋ำลังกายเหีย แล้วก็อาบน้ำอาบท่าพักผ่อนนะ ตราบเต้าบ่าเดี่ยวนี้ ศรัทธาสาธุชนญาติโยม ตี้ล่วงแล้วมาได้มอบเรื่องอริยทรัพย์ ทรัพย์อันประเสริฐ ทรัพย์ของอริยะ ทรัพย์เหล่าเนี้ย ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ติดต๋ามตั๋วไปทุกภพทุกจาติ บ่ว่าชาตินี้และชาติต่อไปหรือภพต่อๆ ไป มันประเสริฐยิ่งกว่าทรัพย์ทุกชนิด มีศรัทธา มีศีล มีหิริ มีโอตตัปปะ มีพหุสัจจะ มีจาคะ วันนี้จะอู้เถิงทรัพย์ข้อสุดท้าย คือมีปัญญา ปัญญาแปลว่าความรอบรู้ รอบรู้ในกองสังขาร ในตั๋วในตน รู้เรื่องขันธ์ห้า รู้เรื่องอริยสัจ รู้เรื่องตุ๊กข์เรื่องสุข นะ รู้เกิดแก่เจ็บต๋าย ปัญญารอบรู้สามารถส่องแทงได้ตลอดเวลา อีกประการนึ่ง ปัญญาตี้รอบรู้ตังภายนอก ก๋านทำมาหากิ๋น ก๋านก๊าก๋านขาย ก๋านปลูกก๋านฝัง นะ อันนี้รู้ภายนอก อย่างเวลาประเดี๋ยวนี้ญาติโยมก็มีปัญญาแล้วก็มีปัญหา ปัญญานั้นคือหยัง ได้ทำสวนก๋านเกษตร ปลูกบะลำไย เอาใจ๋ใส่ดูแล ใส่ปุ๋ยเร่งปุ๋ย ปุ๋ยเร่งผลเร่งดอก เร่งดอกเร่งผล โยมหันดอกนักผลนักก็จื้นอกจื้นใจ๋ มีความสุขตี้ตั๋วเองมีสติปัญญา ทำหื้อมันดอกนักหน่วยนัก ประเดี๋ยวนี้ญาติโยมก็เลยมีปัญหา ถูกแตะถูกว่าอย่างอี้ปะล้ำปะเหลือ มีปัญหาละ เมื่อจ้อเมื่อดอกขึ้นมานั้นยิ้มนะ นกเอี้ยงฮ้องก็เลี้ยง ก็เลี้ยงนี่นะ จะขึ้นก็อย่างว่า นกกระปูดก็มาฮ้อง ปูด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  ก็เลยมีปัญหากั๋น เอามือกุมหัวกุมขมับขมับกั๋น ญาติโยมทุกอย่างนั้น มันเป๋นเรื่องของธรรมชาติ มันเป๋นเรื่องของธรรมดา มันก็มีขึ้น มันก็มีลง มันก็มีได้ มันก็มีเสีย ถ้ามีปัญญาตรึกตรองพิจารณาอย่างอี้ เฮาจะสบายจิตสบายใจ๋ เพราะเฮาก็สร้างมันขึ้นมา บางปี๋มันก็หื้อเฮา บางปี๋ก็เสมอตั๋วกุ้มกับ ปุ๋ยกา ก้าน้ำเชื้อกา ก้าหยังกา อย่างปี๋นี้มันอาจจะบ่ได้ต๋ามตี้เฮาคิด ก็บ่ต้องไปซีเรียส บ่ต้องไปเสียอกเสียใจ๋ บางคนนี่ขี้มิ่งด้วยหรอก ขาดสติขาดปัญญา หมุยหวดเลื่อย เลื่อยหวดฟันกิ่งก้านสาขา เออ มันสะใจ๋ ถามว่าถูกก่อญาติโยม มันก็ไม่ถูก ฉะนั้นปัญญาภายนอกต้องมีสติดีๆ คิดจะทำอะหยังลงไปนั่นน่ะ มันถูกก็ว่ามันผิด คิดดูดีๆ คิดดูดีๆ แต่ปัญญานี่ญาติโยมต้านผู้ฟังตังหลาย ถ้าเกิดคิดเรื่องของภายในร่างกายก็ เออ คนเฮาก็อย่างเอี้ยเนาะ บ่ว่าเปิ้น บ่ว่าตั๋ว บ่ว่าคนมีคนจ๋น บ่ว่าแม่ญิงป้อจาย เกิดมาแล้วก็บ่คงตี้ มันก็แก่ ในตี้สุดมันก็เจ็บอั้นเจ็บนี่ ในตี้สุดคนเฮานี่ต๋ายเหมือนกั๋นหมดแต๊เนี่ย อย่างแม่ออกคนนึ่งเนี่ย เปิ้นอู้ฟัง มาวัดของหลวงป้อแต่ก่อนมาตวยกั๋นสี่คน โอ้ แล้วมีไหนสามหมู่นั้นมากำเดียวไปหมดละหลวงป้อ โอ้ ไปตี้ไหน ต๋ายหมดละ หนุ่มเหลือข้าเจ้าก่อน เนี่ย โยมตังหลาย มันทุกสิ่งทุกอย่างเฮานึกว่า มันตึงหนีบ่ป๊น บ่าเปิ้นว่าตั๋ว ว่าคนดีคนฮ้าย ว่ายาก บ่าว่าจ๋นเนาะ จะอยู่ในต๋ำแหน่งหน้าตี้สูงอย่างใดก็ต๋าม มันก็หนีตี้จะต้องต๋ายบ่ได้ ถ้าพิจารณาอย่างเอี้ย เฮาก็บ่ได้ยึดมั่นถือมั่น มีอุปาทาน ว่าตั๋วกูของกู ใผจะมาด่ากูบ่ได้ ดูถูกดูแคลนกูก็บ่ได้ ถ้าเปิ้นมาดูถูกดูแคลน ผูกอาฆาตพยาบาทละ มึงด่ากูกา มึงอย่างเงี้ย เออ กูกา มึงเล่าขวัญกูกา ใจ๋ก็วนก็วาย ใค่ตอบญาติโยม มันก็เป๋นตุ๊กข์นะ แต่ปัญญานั้นเกิดอยู่สามตาง นึ่ง สุตมยปัญญา ปัญญาเกิดจากก๋านฟัง ก๋านฮ่ำ ก๋านเฮียน ก๋านอ่าน ก๋านขีด ก๋านเขียน แต่อย่างเวลาบ่าเดี่ยวเนี้ย ญาติโยมนอนฟัง นั่งฟัง ยะก๋านฟังอาตมภาพ อาตมาว่าโยมเกิดปัญญามา ได้ความฮู้ กำบ่านักก็น้อย บ่าน้อยก็นักอะนะ ถ้าตั้งอกตั้งใจ๋ฟัง ได้ตึงบุญ ได้ตึงปัญญาตวยนะ ทีนี้ฟังแล้วต้องไปกึ๊ด จินตามยปัญญา ปัญญาเกิดจากก๋านเอาไปกึ๊ด ไปพิจารณา ไปตรึกตรอง ฟังแล้วบ่ใจ้ฟังอย่างกบ บ่ใจ้ฟังอย่างกับ ฟังแล้วเก็บพิจารณาเอาสิ่งตี้ได้ยินได้ฟัง ตี้มันผ่านมาตางหูนั้นไปกึ๊ด ก๋านกึ๊ดนี่ทำหื้อปัญญาแตก กำว่าปัญญาแตก อันเนี้ยญาติโยม มันฮู้ทุกช่องทุกตาง ว่า เออ อันนั้นมันดีโล อันนี้ดีโล เอี้ย และภาวนามยปัญญา ปัญญาเกิดจากก๋านปฏิบัติ คือก๋านเจริญเมตตาภาวนา คนเฮามีปัญญาเนี่ยเอาตั๋วรอด เรื่องเล่าขบขันหื้อฟังแต่เป๋นเรื่องจริง มีป้อออกคนนึ่ง เอาเปิ้นทำก๋านทำงานก็ต๋ำแหน่งหน้าตี้ดี แต่เป๋นคนตี้อู้ได้ไปเปือง มีสติปัญญาดี วันนึ่งเปิ้นไปต้อนฮับต้านนายอำเภอ นายอำเภอเนี่ยเปิ้นจะมาออกบริก๋านพร้อมเจ้าหน้าตี้ เรียกว่าออกเยี่ยมเยือนประชาชนแต่ละต๋ำบล เกี่ยวกับงานแล้วเปิ้นก็ไปต๋ำบลนึ่ง เกี่ยวกับต๋อนเปิ้นมาต๋ำบลตี้จะว่าเนี่ย แต่ต๋ำบลไหนว่า ป้อออกคนนี้เปิ้นก็มีเปื้อนฝูงนัก มันกิ๋นข้าวตอนละมาเขาก๋างเต็นท์หรอก ตี้นายอำเภอเปิ้นก็มีพัดลมใหญ่หื้อตวย พัดลมแอร์ตวย ก็แดดฮ้องเพ็งเพ็งเพ็ง สามสี่คนก็มาอู้กั๋น โยมตี้อาตมาว่าเนี่ย ก็อู้กับเปื้อนฝูงว่า กั๋นเดี๋ยวหาจะไปหยุบหัวนายอำเภอ หมู่เปื้อนฝูงก็ว่า เขาเซาะหาตี้ไปติดคอกบ่า เออหน้า ถ้าหยุบหัวนายอำเภอได้ เอาหยังหื้อ เอาเหล้าหื้อสองขวดบ่ ผู้นั้นหยังบอกสองขวด สามก็ได้อ้อ ถ้าจะหยุบได้ เปิ้นก็เข้าไปหาต้านนายอำเภอ ไปตรงหน้าก็หมอบๆ กานๆ ก็ยกมือไหว้ เอา ต้านนายอำเภอ แต่เจ๊าไปไหนครับ เปิ้นก็อู้ฟัง ภาระหน้าตี้ต้านนายอำเภอนี่นักเนาะ คงจะอิดจะหิวพ่อง บ่ล่ำได้พักผ่อน เหนื่อยก่อครับ โอ้ เหนื่อย ก็เลยบีบแข้งบีบขาหื้อนายอำเภอ นายอำเภอก็เหยียดแข้งเหยียดขามา นั่งเก้าอี้ได้เนาะ เหยียดเอา โล โล บีบตังน่องครบมาเบียดขา ขอโต้ษนะครับเน่อ กั๋นเดี๋ยวจะเอาเอ็นหลังหื้อ นายอำเภอก็เอ็นหลังมา เปิ้นก็บีบตี้หลัง ขึ้นไปตี้ไหล่นะ เกือบเถิงบนแล้วเลาะ ต้านตังหลาย เอาเข้า เข้าหมู่ตี้ผ่อต๋าพนันกั๋น โอ้โห จะเสียมันแต๊แล้วเนี่ย เอาก็เข้าเปียลำคอนายอำเภอ บีบง่อนายอำเภอ รวม รวม รวมแล้วสวมเปียหัวปู้น เต้านายอำเภอชอบอกชอบใจ๋ อันเหลียวไปผ่อเปื้อนตี้ต๋าพนันนะ เขาก็ใค่หัวกั๋นชอบอกชอบใจ๋ บีบนวดปอสมควรแล้วก็ลาต้านนายอำเภอ เปื้อนฝูงก็เลยเสี้ยง ตี้ต๊าทายกั๋นไว้ เสี้ยงเหล้ามันสองสามขวด ก็เขานะเอาไปกิ๋นตวยกั๋น เนี่ย โยมตังหลาย ความกึ๊ดของคนเฮาเนี่ยมันแตกต่างกั๋น เปิ้นจะมีความกึ๊ดแล่นนะ ความกึ๊ดแล่น ฉะนั้นตั๋วปัญญาเนี่ยตั๋วสำคัญ มันเอาตั๋วรอดได้นะ บางสิ่งบางอย่างแก้ปัญหาเฉพาะหน้าก็ได้ ฉะนั้นปัญญาจึงเป๋นทรัพย์อันประเสริฐอันเลิศ ต๋ายไปก็ติดตั๋วไปทุกภพทุกชาติ เกิดมาชาติใดเฮาก็จะเป๋นอย่างนั้น เป๋นคนมีความกึ๊ดดี มีสติปัญญาดี ฉะนั้นทรัพย์เจ็ดประก๋านเป๋นทรัพย์อันประเสริฐยิ่ง ฝากกับญาติกับโยมเน่อ เอาละ อู้จ๋าไปมาเป๋นเวลาปอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ การแบ่งปันความคิดดีๆ วันนี้ผมเกษตรเพชรสำริดวิทยากร